މިސާލަކަށް ޑިސެމްބަރު 30އާ ހަމަޔަށްވެސް އަދި ޤާނޫނީ ގޮތުން އެ ބުނާ މުއްދަތަކާ ހަމަޔަށް ފޯމްތައް ހުށަހަޅުއްވާނެ. އެ ފޯމްތައް އަޅުގަނޑުމެން ހަމަ މިހާރު މި ފޯމްތަކުގެ މަސައްކަތްތައް ކުރެވެމުން އެ ދަނީ. އޭގެ ތެރޭގަ ފިންގަރޕްރިންޓް ވެރިފައި ކުރުމާ އަދި އެހެނިހެން ކަންތައް ބަލަމުން. ދެން މިފަހަރު އަޅުގަނޑު ދަންނަވާލަން ތިޔާ ގުޅިގެން މި އެންމެ ނުކުތާއެއް ހަމަ ދަންނަވާލަން މި ކޮމިޝަންގެ ފަރާތުން. އެއީ އަޅުގަނޑުމެން ކުރީގެ އަހަރުތަކަށް ބަލާއިރުގަ މިއަހަރު ވަރަށް ބޮޑު ބައެއް އިސްލާހު ކުރެވިއްޖެ. ކުރީގެ އަހަރުތަކުގަ ވަރަށް ފޯމްތަކާ ގުޅޭ ގޮތުން ވަރަށް ޝަކުވާ އެބަހުރި ކޮމިޝަނަށް އައިސް. ދެން އަޅުގަނޑުމެން ކޮމިޝަނުން މަޝްވަރާކޮށްފަ ނިންމީ އެ ޝަކުވާ ނާންނާނެ ގޮތަކަށް ކުރިއަށް ގެންދަން. އިރާދަކުރެއްވީތީ މިހާތަނަށް މިއަހަރަކު އަދި އެ ޝަކުވާއެއް ނާދޭ. އެ އަޅުގަނޑުމެން އުސޫލެއް ގޮތުން ބަލަނީ ފިންގަރޕްރިންޓުގެ މައްސަލައެއް ނެތްކަމުގަ ވާނަމަ ދެން ޖުމްލަ ގޮތެއްގަ ނަމާ އައިޑީ ކާޑު ސައްހަތޯ ބަލާފަ ދެން ހުންނަ ކުދިކުދި މައްސަލަތައް މިސާލަކަށް ފިއްޔެއް ނުކްތާއެއްގެ މައްސަލަ މައްސަލައެއް ނޫން ކަމަށް ބަލާ އަޅުގަނޑުމެން ނިންމާލަނީ. މީގެ އެއް ނަތީޖާއަކީ މިދިޔަ އަހަރަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް އެބަހުރި ކޮމިޝަނުގެ ފަރާތުން ޖުރިމަނާ ކުރަން ޖެހިފަ ބައެއް ޕާޓީތައް ފޯމްތަކުގެ މައްސަލާގަ. އެހެންނަމަވެސް ފޯމްތަކުގެ މައްސަލާގަ މިއަހަރު އަދި މިހާތަނާ ހަމަޔަށް ޖުރިމަނާ ކުރާކަށް ނުޖެހޭ. އެހެންވީމަ އެކަންތައް އަޅުގަނޑުމެން އިސްލާހު ކުރެވިއްޖެ.